บวชแท้ๆ พระเณรบวชแท้ๆ บวชจบฮอด ป.ท. ใดก็ซ่างเด้ ถ้ามันบ่เจาะเข้ามาในใจของเจ้าของเอง ถ้ามันบ่เข้ามา เข้าคิดถึงความรู้สึกนึกคิดเจ้าของจริงๆ นั่นน่ะ บ่รู้เด้ แม่นบ่ล่ะ เพียงแต่ว่าความรู้จำต่างๆ ที่ไปร่ำไปเรียนมา บ่เคยนำเข้ามาใช้กับของจริงนี่บ่ได้ ภาคปฏิบัติจริงนี่ อกุศลอยู่ในจิตมีบ่ กุศลอยู่ในจิตมีบ่ สัมมาประธานะมีบ่ ตั้งสัมมาประธานขึ้น หมายถึงว่าตั้งใจเป็นใหญ่ขึ้นแล้ว แต่สำรวจความคิดเจ้าของเองเด้ ตอนนี้กูคิดเลว กูคิดซังคนนั้นซังคนนี้ อยากได้อันนั้นอยากได้อันนี้อยู่บ่นอ เนี่ย ถ้าฮู้แล้วปั๊บ โอ้ อกุศลได้เกิดขึ้นในจิตแล้ว รีบละทันที แล้วนำกุศลที่เกิดขึ้น เมื่อกุศลเกิดขึ้นแล้ว ทำให้เจริญยิ่งๆ คำว่าเจริญยิ่งๆ คือพยายามใคร่ครวญและพิจารณาเฉพาะสิ่งที่มันเป็นประโยชน์ต่อสัตว์โลก โดยบ่เบียดเบียนผู้ใดผู้หนึ่ง สิ่งที่และทรัพย์สิน เนี่ย อยู่จังซั่นเนี่ย เรียกว่าสัมมาประธานสี่ จังซั่น น้อมเข้ามาเบิ่งกุศลและอกุศลในใจเจ้าของให้เด้ จังสิถึงของจริงมันได้ เข้าใจบ่ล่ะ พี้เด้ตัวปฏิบัติธรรมแท้ๆ สิได้รู้ความจริงในตนเองแท้ๆ แต่คนเฮามันบ่ค่อยรู้ตัวเองดอก มีแต่อยากได้อยากดีอยากมีอยากเป็น แต่ละมื้อแต่ละเว็น คือว่านั่นแหละ มันบ่ได้ฟังธรรม บัดนี้เฮาก็เอาตัวเองไปเปรียบ ตอนที่เฮาบ่ได้ยินได้ฟังแนวนี้ซะก่อน โอ้ มันแม่น แม่นบ่ล่ะ ตื่นขึ้นมาไปแล้ว ความคิดไปงานแล้ว ไปเงินแล้ว ไปเฮ็ดนั่นเฮ็ดนี่เรียบร้อยแล้ว จนว่าเท่านอนหลับ ฝันไปก็ไปทำงานอีกเนาะ บ่เคยคิดจักเม็ดว่าสิมีแบบนี้นะ แบบได้ยินได้ฟังธรรมว่า โอ้ ชั้นหนึ่ง ชั้นสอง สาม สี่ บ่เคยมี บางคนก็ตายไปเลย บ่ฮู้จักหยัง ลูกเต้าเหล่าหลานก็ไห้เนาะ นำแซวๆ คราวเดียวเท่านั้นล่ะวะ เพราะว่ามันยาก ไอ้คราวเดียวมันก็ยาก แต่ก็บ่ฮู้วิธีที่สิแก้ การแก้ว่าเจ้าของสิตายแบบใดแล้วสิไปแบบใด มีแต่คิดลำพึงลำพัน โศกะเทวทุกข์ เว้าเรื่องนั้นอาลัยอาวรณ์ โอ้ย ลาวก็ตายเร็วโพด บ่ทันได้พอควร บ่ทันได้สมตายดอก อายุ 80 หนึ่งว่ะเนาะ มันเป็นตาตายก็โดนแล้ว 80 บ่จักหยังอะ แม่นบ่ล่ะ